สวัสดีครับพ่อแม่พี่น้อง มื้อนี้บ่าวนิกก็จะพาพี่น้องมาเที่ยวท่งไฮ่ท่งนา ปั่นจักรยานเล่นเนาะ บรรยากาศดีแฮงอยู่นี่นี่ เว้าไปเว้ามาก็มักอยู่เด้บรรยากาศแนวนี้ พุ้นน้ำไหลโจกๆ อยู่พี่น้อง เบิ่งติล่ะ ที่บ่าวนิกถ่ายอยู่นี่ก็คือประเทศญี่ปุ่นเด้อพี่น้อง เป็นนาของประเทศญี่ปุ่น อันนี้บ่าวนิกก็ปั่นขึ้นเขาเนาะ อยู่ประเทศเขามีต้นไม้บักหลายหนึ่ง กอไผ่ หน่อไม้อิหยังก็บักหลายหนึ่งครับพี่น้อง ผิดอย่างเดียวครับ มายามมื้อแลงยุงหามครับพี่น้อง เบิ่งติล่ะ ทางคลองน้ำนี่ คลองอยู่นี่บ่าวนิกก็เห็นปลาอยู่เด้อครับ เป็นปลาซิวเนาะ แต่บ่าวนิกลงไปถ่ายบ่ได้ เขาอ้อมฮั้วไว้พุ้นนะ เบิ่งติล่ะ ฮั้วบักยาวหนึ่ง อันนี้ก็หมู่ผมก็ปั่นจักรยานขึ้น ทะแดนทะแดนอยู่นั่นนะ แนมเข้าไปก็เห็นเห็ดเห็นหยังอยู่ แต่ว่าบ่าวนิกบ่กล้าเก็บนั่นนะ แต่ว่าบ่าวนิกก็แนมหาบักแงวอยู่เด้อ อยากกินบักแงว เว้าไปเนาะ ญี่ปุ่นบ่มีบักแงว อันนี้ก็คลองน้ำนี่เห็นบ่ เป็นที่กั้นเขา ปั่นไปปั่นมาก็มาแนมเห็นคลองน้ำครับ เห็นสะพานแหน่ก็ เออ ไปเบิ่งป้ายก่อนว่าเขาให้ตกอยู่บ่ สรุปเขาให้ตกปลาอยู่ครับพี่น้อง แต่ว่าบ่มีเบ็ดเด้อพี่น้อง แต่ว่าบรรยากาศอยู่นี่ผมก็มักแฮง มักหลายๆ